ރަށުގެ އެންމެ ހަރު ސީނިއަ މީހުންނާއެކު އެއް ހަމައެއްގަ ބެރުޖަހަމުން އެދަނީ ކިރިޔާ 4 އަހަރު ފުރުނު ޒިވިއަން އަޙްމަދު ޢަބްދުލް ޙާރިސް ޒިވީ. މިހާރު ޒިވީއަށް 4 އަހަރު ފުރިފާވިޔަސް ފެންނަ މަންޒަރުތަކަކީ 4 އަހަރު ފުރުމުގެ ކުރީގެ މަންޒަރުތައް. އެންމެ ފަހުން ބޮޑު އީދު ކޮޅުފުށީގަ ކުލަގަދަކޮށް ފާހަގަކުރިއިރު، ފެނުނު އެންމެ ޝައުގުވެރި އެއް މަންޒަރަކީ، ހުދު ގަމީހާ މުންޑުގަ ކުޑަކުޑަ ޒިވީ ފަރިތަކަމާއެކު ފޯރީގަ ހަމަޔަށް ބެރުޖަހަމުން ދިޔަ މަންޒަރު. ކިރިޔާ ދޮޅު އަހަރު ވީއިރު ބެރު ކައިރީ ކޮޅަށް ހުރެ އެއްކޮޅުގަ ޖަހަން ފެށި. 2 އަހަރު ވީއިރު ދަޅު އެއްޗިހީގަ ހަމަޔަށް ޖަހަން ފެށި. 2 އަހަރު ބައިވީއިރު ބެރާއެކު ބޮޑު ބެރަށް ނަށަން ފެށި. ޒިވީ މިހާރު އެ ހުނަރު އިތުރަށް ތަރައްގީ ކުރަމުން އެދަނީ ޔޫޓިއުބުން ބަލައިގެން. ޔޫޓިއުބުން ބަލައިގެން ހަމަޔަށް ބެރުޖަހަން ފެށުމުގެ ނަތީޖާއަކީ އެ ފެނުނު މަންޒަރުތަކާއެކު ނެށުމަށްވެސް ޝައުގު އުފެދި ބެރުގެ ލަވަތަކަށް ފައިހަމަކުރުން. ޒިވީގެ ކާފަޔަކީ މޮޅު ބެރުޖެހުންތެރިއެއް. އީދުގަ ޒިވީ ބެރުޖެހީ ކާފަޔާ އެއްޓީމެއްގަ. ކާފަޔަކީ ހުނަރުވެރި ބެރުވެރިޔަކަށް ވުމުގެ ނަތީޖާއަކީ ގޭތެރެއިން ޒިވީއަށް ފަސޭހައިން ބެރު ލިބުން. އެ މަންޒަރުތައް ފެނުން. ޝައުގު އިތުރުވުން. ހަގީގަތުގަ ޒިވީގެ ހުނަރުން ހަމަ ކޮސްކޮށްލައިފި.